ทำดี ดีส่งให้เห็นผล ทำชั่ว ชั่วก็ดลชั่วให้ ชั่วดีดุจตราตน ตีบอกไว้นา ใครชั่ว ใครดีไซร้ สืบได้ด้วยกรรม มวลมนุษย์ในโลกนี้ เกิดมาต่างมีบุญกรรมประจำตน ใครผู้ดีมีหรือจน มนุษย์ปุถุชน ไม่อาจหลุดพ้นตัณหา ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่าน ที่กำลังติดตามรับฟังสถานีวิทยุพระพุทธศาสนา วัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม สำหรับในค่ำคืนมื้อนี้ เป็นค่ำคืนของวันเสาร์ที่ 27 เดือนพฤษภาคม พุทธศักราช 2560 เป็นรายการภาษาคนภาษาธรรมนำชีวิต ที่สิได้นำเนื้อหาสาระ หัวข้อธรรมะบางประการ บางเรื่อง ที่เห็นว่าเหมาะสม ที่สิได้นำมาทบทวน เพื่อสิได้จื่อได้จำ ได้นำไปปฏิบัติให้ถูกต้อง สำหรับญาติโยมสาธุชนทุกท่าน ทางสถานีวิทยุพระพุทธศาสนาวัดพิษโสภาราม ช่วงนี้มีหลาย ขออภัย ช่วงนี้มีช่องทางเพิ่มขึ้นที่จะสามารถติดตามรับฟังรายการจากสถานีวิทยุเฮาได้ นอกจากเปิดวิทยุ FM ฟังทางอากาศได้แล้ว ก็ยังสามารถฟังทางวิทยุออนไลน์ได้ เมื่อฟังวิทยุออนไลน์ได้ก็เป็นอันว่า สามารถใช้อินเทอร์เน็ต แล้วก็ติดตามรับฟังได้ นอกจากนี้ก็ยังมีความสามารถฟังได้ที่ทางแอปพลิเคชันทางมือถือ ทุกท่าน ทุกคนที่มีโทรศัพท์มือถือก็สามารถรับฟังได้ อันนี้ก็เป็นช่องทางอีกช่องทางหนึ่งที่ศรัทธาญาติโยมทั้งหลายสามารถติดตามรับฟังได้ เหตุนั้นก็จึงขอแจ้งให้ทุกท่านทุกคนได้รับทราบว่าช่องทางที่จะเฮาติดตามรับฟังสถานีวิทยุนี้มีอยู่สองสามช่องทาง ทางเฟซบุ๊กไลฟ์ก็สามารถติดตามรับฟังได้พร้อม อันนี้ก็เป็นอีกช่องทางหนึ่ง เป็นช่องทางใหม่ที่เฮาทั้งหลายสามารถรับชมรับฟังได้ เพราะฉะนั้นก็ให้ญาติโยมทั้งหลายได้ทราบทั่วถึงกัน ว่าเฮาสามารถรับฟังได้หลายช่องทาง ก็เพื่อหยัง เพื่อที่จะเปิดโอกาสให้ท่านทั้งหลายได้มีความสามารถ หรือว่ามีความสะดวกสบายรับฟังตามอัธยาศัย ถ้าหากว่าผู้สะดวกทางการฟังทางโทรศัพท์มือถือ ก็สิได้รับฟังทางโทรศัพท์ เท่าที่สะดวกสบายนะ เมื่อมีความสะดวกสบาย ก็สามารถสิได้ฟังเทศน์ฟังธรรม ตามอัธยาศัย ก็ขอให้พ่อแม่พี่น้อง ศรัทธาญาติโยมสาธุชนทุกท่าน ได้มีความสะดวกสบาย สิได้รับฟัง เพราะเหตุนั้นก็จึงขออนุโมทนาบุญกับสายทานศรัทธาเจ้าภาพ โดยเฉพาะเจ้าภาพผู้ที่เพิ่นได้ซอยสนับสนุนทางสถานีวิทยุ ก็คือการสร้างแอปพลิเคชันขึ้นมานะ แม่ใหญ่อาจสิบ่ถนัดว่าแอปพลิเคชันคืออิหยัง ก็คือการที่สามารถโหลดติดตั้งโปรแกรมไว้ในมือถือ ในโทรศัพท์ แล้วก็สามารถฟังวิทยุได้ ฟังคลื่น FM 102.75 เมกะเฮิรตซ์ได้ อันนี้ก็ขออนุโมทนาบุญกับเจ้าภาพ ผู้ที่เพิ่นมีความตั้งอกตั้งใจ สำหรับพี่น้องญาติธรรม อยู่ต่างจังหวัด อยู่ทางกรุงเทพมหานคร ซึ่งทราบข่าวว่ามื้อนี้ทางกรุงเทพมหานคร น้ำท่วมถนน จักสิแม่นท่วมหน่อยท่วมหลายส่ำใด แต่ก็ทราบมาว่า ส่ำขี่รถมอเตอร์ไซค์ผ่านแล้วมอเตอร์ไซค์ตาย น้ำเข้า ก็แสดงว่าน้ำท่วมหลายเติบอยู่ แต่ทางบ้านเฮา บางหม่องยังบ่สามารถที่สิมีน้ำตกกาได้ อันนี้ก็ดินฟ้าอากาศ ฟ้าฝนชลทาน หรือว่าฝนตกบ่ทั่วฟ้านะ ฝนตกบ่ทั่วฟ้า ก็ธรรมชาติ เฮาบ่สามารถที่จะไปปรับปรุงเปลี่ยนแปลงเพิ่มเติมอันใดได้ ก็ว่ากันไปตามธรรมชาตินี่ล่ะ สำหรับเหตุการณ์ที่ผ่านมา ก่อนอื่นก็ต้องขออนุโมทนาบุญกับสายทานศรัทธา ที่เพิ่นได้มาเยี่ยมสถานีวิทยุ ได้มาร่วมบริจาคบำรุงสถานีวิทยุ มีการบริจาคทรัพย์สนับสนุนรายการธรรมะ ซึ่งก็ประกอบไปด้วยคุณพ่อสวัสดิ์ เรืองโสม บ้านอูบมุง 100 บาท คุณยายใบ เหล่าบุตรสา 100 บาท คุณยายดี แสนเจริญสุข 100 บาท นางบานใจ จูมนา 100 บาท แม่ลับ บุตรสมศรี 100 บาท นางสังวาลย์ พละไกร 150 บาท นางเตือนใจ ศรีบุญ 100 บาท แม่อาห้วน เหล่าบุตรสา 100 บาท นางอ่อนศรี สมสง 100 บาท นางละออง พิมพ์ศรี 20 บาท พ่อใหม่สมสง 100 บาท นางชุติมา สมสง 100 บาท แม่คำ แสนเจริญสุข 100 บาท พ่อบุญสาร ผู้เยี่ยมจิต 100 บาท นางปิยวรรณ ตุนแสน 100 บาท คุณยายถัน แพ่งจักร บ้านนานวล ตำบลเจียด เขมราฐ 100 บาท คุณแม่วิเชียร สาเลิศ บ้านทุ่งเกลี้ยง อำเภอนาตาล 300 บาท คุณยายหนูการ มันเหนียว บ้านทุ่งเกลี้ยง 100 บาท แม่ประยูน ดำมงคล 100 บาท แม่ท่า พรมหาชัย 30 บาท แม่ใหญ่ผาน ศรีอ่อน 100 บาท ขออนุโมทนาบุญกับสายทานศรัทธา ญาติโยมเจ้าภาพทุกท่าน ที่ได้ร่วมกันทำบุญ โดยการสนับสนุนรายการธรรมะ ก็ขอให้ทุกท่านทุกคนได้อยู่ดีมีแฮง อายุมั่นขวัญยืน เจริญในหน้าที่การงานยิ่งๆ ขึ้นไปสู่คู่สู่คน สำหรับในค่ำคืนมื้อนี้ รายการภาษาคนภาษาธรรมนำชีวิต ก็มีเรื่องที่ อิหยังล่ะ เอิ้นว่าเรื่องใกล้โต อยากนำมาทบทวน มาเล่าให้ศรัทธาญาติโยมทั้งหลายได้ฟัง เรื่องง่ายๆ ที่ทุกท่านทุกคนเคยเห็นกันได้ยินกันบ่อยๆ จนชินชา บางท่านบางคนก็คิดว่าถือเป็นเรื่องธรรมดา จนบ่ได้ใส่ใจ อันนี้ก็อาจสิเป็นได้ สำหรับชาวพุทธเฮา หลายท่านหลายคนที่บ่ได้สนใจ เหตุที่บ่ได้สนใจก็มีภาวะแตกต่างกันไป แล้วแต่ว่าผู้ใดอยู่ในภาวะแนวใด หรือว่าหาจังหวะโอกาสเวลาบ่ได้ อันนี้ก็อีกเรื่องหนึ่ง หรือว่าภารกิจ หรือว่าบ่สนใจก็อีกเรื่องหนึ่ง เรื่องที่สิเว้าถึงนี่ก็บ่แม่นเรื่องอยู่อื่นอยู่ไกล เรื่องพระสงฆ์ไปบิณฑบาต หรือว่าเรื่องบิณฑบาต มื้อวาน วันที่ 26 เดือนพฤษภาคม กิจกรรมที่วัดโนนมะเขือ ตำบลกบินทร์ อำเภอกุดข้าวปุ้น เพิ่นได้มีกิจกรรมการทำบุญในนามหมู่บ้านถนนสายวัฒนธรรม เป็นรอบที่ 3 แล้ว กิจกรรมเพิ่นมีเรื่อยๆ แต่ว่ามื้อวันที่ 26 ที่ผ่านมาเนี่ย มีกิจกรรม มีพิธียกหงส์ขึ้นสู่เชิงชายศาลาโบสถ์นะ ขึ้นสู่เชิงชายศาลาโบสถ์ คืออาคารหลังเดียวน่ะ เป็นทั้งศาลา เป็นทั้งโบสถ์ เป็นทั้งสองอย่าง ก็เลยเอิ้นว่าเชิงชายศาลาโบสถ์ ก็รู้สึกว่าศรัทธาญาติโยม พุทธศาสนิกชนจำนวนหลายพอสมควรไปร่วมกิจกรรม พ่อแม่พี่น้องญาติโยมทั้งหลายที่ได้บริจาคปัจจัยมาบำรุงสถานีวิทยุ มื้อนี้บ่ทันได้เอาชื่อมาอ่านนะ เดี๋ยวรายการบอกข่าวชาวพุทธ จั่งสิได้เอามาอ่านออกอากาศให้ฟัง มีคุณยายหลายคุณยายเพิ่นมาบริจาคบำรุงสถานีวิทยุ บางท่านเพิ่นก็เป็นเจ้าภาพรายเดือน มีชื่ออยู่แล้ว เพิ่นก็ไปร่วม บางท่านก็มีโอกาส มีเวลา ก็ได้ร่วมบริจาคบำรุงสถานีวิทยุ ก็ขออนุโมทนาบุญที่ศรัทธาญาติโยมทั้งหลายยังให้ความสำคัญ ยังระลึกนึกถึงว่าการทำงานเผยแผ่พระพุทธศาสนา ที่พระเดชพระคุณหลวงพ่อเจ้าคุณพระราชปริยัตยากร อดีตเจ้าอาวาสวัดพิษโสภาราม เพิ่นได้มีการวางแผนงานเผยแผ่พระพุทธศาสนาหลายด้าน นับตั้งแต่ด้านคันธธุระและวิปัสสนาธุระ งานสังคมสงเคราะห์ ตลอดจนถึงการสื่อสาร คือการตั้งสถานีวิทยุขึ้นมานี่ ก็เพื่อที่จะสื่อสาร ส่งสาร ส่งธรรมะ ถึงญาติถึงโยม ถึงบ้าน ถึงที่พัก ที่ทำงาน ตอนนี้ก็ส่งไปถึงมือถือแล้ว มีแอปพลิเคชันอยู่บนมือถือแล้ว นี่คือความใฝ่ฝันหรือว่าอุดมการณ์อุดมคติของพระเดชพระคุณหลวงพ่อเจ้าคุณ ที่ไทเฮาทั้งหลายฮู้จักมักคุ้น เอิ้นกันว่าหลวงพ่อใหญ่ สำหรับผู้ฟังอยู่ทางแอป มือถือ บางท่านก็บอกว่ามันสะดุด อาจสิเป็นที่เน็ต เป็นที่อินเทอร์เน็ตเฮาแรงบ่พอ หรือว่าอินเทอร์เน็ตสถานีวิทยุแฮงบ่พอ แล้วก็ตัดนะ ทางเฟซบุ๊กนี่ตัดเอา ตัดเอา ตัดอยู่เรื่อยๆ บ่ฮู้ว่าเป็นหยัง สงสัยสิได้พิจารณาอุปกรณ์ แสดงว่าอุปกรณ์นี่บ่ผ่านนะ อุปกรณ์บ่ผ่านแล้ว เวลาเอามาถ่ายทอดสดเฟซบุ๊กนี่มันสิตัดเป็นตอนๆ เป็นตอนๆ อันนี้ก็บ่ทันเข้าใจอุปกรณ์เครื่องไม้เครื่องมือว่ามันเป็นหยัง มันยังใช้ยากแท้ เอา ก็เป็นว่าพี่น้องทางติดตามทางเฟซบุ๊ก ก็เป็นว่ายุติไว้ซะก่อน เพราะว่าการทำงานบ่ราบรื่น บ่ไหลลื่นนะ บ่ไหลลื่น ก็เอาเป็นว่าฟังทาง FM แล้วก็ถ้าฟังทางแอป ทางโทรศัพท์มือถือเอาก็แล้วกันเนาะ ก็เอาเป็นว่าทางเฟซบุ๊กที่แนมเห็นรูปเห็นภาพนี่ ยุติไว้ซะก่อน เพราะว่าอุปกรณ์เครื่องไม้เครื่องมือมันบ่ทำงานให้ดังใจ ก็บ่เข้าใจคือกันว่าทำไมถึงไม่เป็นดังที่เราต้องการ ฮะ จั่งซี้ล่ะ อุปกรณ์เครื่องไม้เครื่องมือ เครื่องจักร เครื่องยนต์ กลไก ตลอดจนถึงอิเล็กทรอนิกส์ ก็มีอันที่บ่ได้ดังใจเฮาทุกอย่างนั่นล่ะ บ่ได้ดังใจเฮาทุกอย่าง เพราะว่าเฮาบ่ทันเข้าใจมัน ของหมู่นี้ก็เพิ่งสิมาพ้อมาเห็นหว่างใดๆ นี่ล่ะ เอาเป็นว่าเรื่องบิณฑบาต ก็อยากมาทบทวนให้ญาติโยมเฮาทั้งหลายได้เข้าใจ ส่วนพ่อใหญ่แม่ใหญ่ส่วนมากเพิ่นสิเข้าใจนะ ส่วนพ่อใหญ่แม่ใหญ่นี่เพิ่นสิเข้าใจ ในการไปทำบุญตักบาตร เฮ็ดแนวใดแนวใดเพิ่นก็เข้าใจ แต่ว่าในยุคสมัยใหม่นะ ในยุคสมัยใหม่ลูกหลาน เยาวชน ผู้ที่เหิงๆ จั่งได้ไปเทื่อหนึ่ง เหิงๆ จั่งได้ไปเห็นเทื่อหนึ่ง เหิงๆ จั่งได้ไปเฮ็ดเทื่อหนึ่ง ไปทำบุญใส่บาตรเทื่อหนึ่ง อิหยังทำนองนี้ ก็ให้ได้ทบทวนว่าการไปทำบุญตักบาตร ไปทำบุญใส่บาตร บ่ว่าสิใส่อยู่หน้าบ้านตามปกติ หรือว่ามีกิจมีการมีงานพิเศษ มีกิจมีการมีงานพิเศษ เฮาจั่งสิได้ไปใส่บาตรก็ตาม หรือว่าใส่เป็นประจำอยู่ก็ตาม แต่ว่าถ้าหากว่าเฮาพลั้งเผลอบางครั้งบางคราวก็ลืมเด้ คันบ่มีการทบทวน การไปทำบุญใส่บาตรนี่ ตามระเบียบ ตามพระวินัยก็คือว่า หนึ่ง ผู้ที่จะไปทำบุญใส่บาตร หนึ่งละ ให้ถอดรองเท้าออก เวลาสิใส่บาตรอีหลี ถอดเกิบ บ่ให้ใส่เกิบ บ่ว่าสิอยู่ในเครื่องแบบ บ่ว่าสิอยู่ในยูนิฟอร์มอิหยังก็ตาม ตามพระวินัย เพราะว่าพระวินัยเพิ่นบ่ได้วงเล็บไว้ว่า ยกเว้นนะ ยกเว้นบ่มี บ่มีคำว่ายกเว้น บ่ว่าสิอยู่ในยูนิฟอร์มหรือบ่ยูนิฟอร์มก็ตาม เป็นพุทธศาสนิกชน เพิ่นให้ถอดรองเท้า รองเท้าบ่ว่าสิคู่ละ 20 บาท 50 บาท 100 บาท 1,000 บาท คู่ละ 10,000 บาทก็ตาม ต้องถอดนะ ตามธรรมเนียมชาวพุทธ ใส่บาตรต้องถอดรองเท้า ถอดเกิบ สิเป็นรองเท้าอิหยังก็ตาม ถอดเบิด บ่มีการยกเว้น เป็นการเคารพทานของเฮาเอง เป็นการเคารพทานของเฮา ฉะนั้น พ่อแม่พี่น้อง ญาติโยมทั้งหลาย ก็ให้บอกกันต่อๆ ไป เผยแผ่ต่อๆ ไป ประชาสัมพันธ์ต่อๆ ไปปากต่อปาก ว่าเวลาไปทำบุญตักบาตรอยู่ไสก็ตาม ถ้าหากว่าเฮาเป็นชาวพุทธนี่ ทำบุญตักบาตรนี่ ต้องถอดเกิบถอดรองเท้า ถ้าฝนบ่ตกก็บ่ต้องกางร่ม บ่ต้องกางคันยู ถ้าฝนบ่ตก แล้วก็อย่าทับเงาพระ ถ้าพอหลีกเลี่ยงได้ก็ให้หลีกเลี่ยง บ่ให้เหยียบเงาพระ นี่คือการแสดงออก เห็นง่ายๆ ก็คือเช่น พระภิกษุสงฆ์เวลาออกเดินบิณฑบาต พระพุทธเจ้าบ่ได้อนุญาตให้ใส่รองเท้าเด้ ต้องเดินด้วยเท้าเปล่า บ่ให้ใส่รองเท้า ยกเว้น มียกเว้นว่า ถ้าเป็นพระภิกษุอาพาธ อนุญาตให้ใส่ได้อยู่ ถ้าเป็นภิกษุอาพาธ แต่ส่วนมากบ้านเฮาถ้าหากว่าป่วยแล้วเพิ่นบ่ไปบิณฑบาตดอก ก็เบิดปัญหาไป ดังนั้นล่ะ ศรัทธาญาติโยมทั้งหลาย เรื่องเหล่านี้เฮาก็ทำความเข้าใจไว้ เมื่อเฮาเข้าอกเข้าใจก็นำไปประพฤติ นำไปปฏิบัติให้เหมาะสม โดยเฉพาะอย่างยิ่งกับการแต่งกาย การแต่งกายแนวใดที่เหมาะสม สุภาพเรียบร้อย ตรงนี้ คำว่าสุภาพเรียบร้อย คิดว่าญาติโยมเฮาน่าสิเข้าใจ บ่จำเป็นต้องอธิบายมากมาย แต่งกายให้สุภาพเรียบร้อย แต่ก็เคยเห็นอยู่ดอก แต่ก็เคยเห็นอยู่ ที่เอิ้นว่าบ่สุภาพเรียบร้อย แบบฉบับบ้านนอกบ้านนอก บางทีก็เคยเห็นพ่อใหญ่ ลาวใส่บาตรยามมื้อเช้า อากาศมันร้อน ลาวบ่นุ่งเสื้อ ลาวบ่นุ่งเสื้อ ลาวก็นุ่งผ้าสโหร่งผืนหนึ่ง ผ้าคำม้ามัดแอวผืนหนึ่ง ถือติบข้าวไปถ่าใส่บาตร แต่ว่าก่อนพระสิมาใส่บาตรก็จักลาวเกาไสแหน่ล่ะวะ เกายอกเกาแยกเกาหั้นเกานี่ แต่ว่าทีแรกเริ่มแรกเดิมทีก็มือก็ล้างมาอยู่ดอก แต่ว่ามาถ่าพระ เวลาพระเพิ่นมาก็เพื่อเพิ่นสิมาฮอด ก็ยืนเหิงแหน่ บัดเทื่อพระสิมาฮอด ลาวก็แก้ผ้าคำม้าที่มัดแอวไว้ ลาวก็เอามาพาดบ่า มาเฉวียงบ่า พอเป็นวิธี ก็สิพอเบิ่งได้จักหน่อย แล้วก็ใส่บาตรจนแล้ว แต่ถ้าพูดถึงแล้ว ก็คือแต่งกายให้สุภาพ บ่ต้องเปลือยกาย อันนี้คิดว่าญาติโยมชาวพุทธเฮาส่วนมากก็เข้าใจกัน ปฏิบัติถูกต้อง แต่ซุมื้อนี้อย่างอาตมาเว้ามานี่ก็คือสิบ่มีให้เห็นแล้วล่ะ แต่สมัยก่อน 20 กว่าปีคืนหลังนี่ ยังมีให้เห็นอยู่ 30 ปีคืนหลังนี่ยังมีให้เห็นอยู่ อย่างที่อาตมากล่าวมา มื้อเช้านี้ก็มีงานถนนสายวัฒนธรรม เป็นวันครบรอบทำบุญ ถนนสายวัฒนธรรมนี่ต้องเป็นถนนสายสะอาด เป็นถนนที่สะอาดสะอ้าน รั้วบ้านเป็นระบบเป็นระเบียบ มีป้ายบ้านเลขที่จบเจือ แต่ละบ้านแต่ละเฮือนนี่ การประดับธงชาติ ประดับธงธรรมจักรนี่ ถือว่าเป็นสิ่งที่สมควรเหมาะสม เป็นการแสดงออกว่าเฮาเป็นคนไทย เป็นการแสดงออกว่าเฮาเป็นชาวพุทธ เป็นพุทธศาสนิกชน มีความเคารพต่อพระรัตนตรัย มีความเคารพนับถือในพระพุทธ พระธรรม พระสงฆ์ อันนี้ไปบิณฑบาตบ้านนาหนองทงมื้อเช้านี้ มีพระจำนวนบ่ต่ำกว่า 50 รูป น่าสิได้บ่ต่ำกว่า 50 รูป ทางคณะกรรมการโครงการก็ได้มาสนับสนุน มาร่วมกิจกรรม มาทำบุญตักบาตร เพิ่นก็มาร่วมนำ ก็รู้สึกว่าเฮาได้เห็นภาพที่สวยงาม เป็นบุญตา ได้เบิ่งก็เป็นบุญตา เห็นก็เป็นบุญตา ได้ทำบุญทำทาน ซึ่งเป็นภาพที่สวยงาม แล้วก็วันที่ 31 อยู่ที่วัดสว่างอารมณ์บ้านนาขนัน หมู่บ้านถนนสายวัฒนธรรม มีการทำบุญตักบาตรในวันที่ ขออภัย ในวันที่ 30 เว้าวันที่ผิด เพิ่นบอกว่าวันที่ 30 พฤษภาคม ก็เหลืออีกแค่วันสองวัน ศรัทธาญาติโยม ท่านใดอยากมาเบิ่งศึกษาดูงาน ที่วัดสว่างอารมณ์บ้านนาขนัน ที่มื้อเช้านี้บ้านนาหนองทงผ่านไปได้ด้วยดี แล้วก็มีกิจกรรมปลูกสวนสมุนไพร ที่วัดบ้านนาหนองทงมื้อเช้านี้ ก็เป็นเรื่องดีนะญาติโยม เป็นเรื่องดี ยกตัวอย่างเห็นอย่างวัดโนนมะเขือ ตำบลกบินทร์ อำเภอกุดข้าวปุ้น ที่อาตมาได้ประชาสัมพันธ์ไปบอกว่าเพิ่นได้มีการเตรียมสถานที่ที่สิปลูกป่า พระอาจารย์เพิ่นลงทุนซื้อเฟือง ซื้อเฟืองที่พากันอัดไว้เป็นก้อนเป็นก้อน เพิ่นไปหาซื้อมา เบิดงบประมาณอยู่หมื่นบาท ได้เป็น 10 คันรถเฟืองนี่นะ แล้วก็เอาไปปูพื้นในป่า ซึ่งเป็นป่าสาธารณะในหมู่บ้าน เอิ้นว่าป่าช้า เพื่อหยัง เพื่อคลุมดิน ให้ดินมันมีคุณภาพ จุลินทรีย์หรือว่าระบบนิเวศวิทยามันก็สิสมบูรณ์ขึ้นมา ถ้าหากว่าคนซ่อยกันรักษา เอาเฟืองนี่ไปคลุมหน้าดินไว้ ไปคลุมเหง้าต้นไม้ไว้ รักษาไฟบ่ให้ไฟไหม้ป่า ไฟมาป่าหมด บ่แม่นว่าคือแต่โบร่ำโบราณเฮา ไฟบ่ไหม้มันสิได้กินเห็ดเผาะ ไฟบ่ไหม้มันสิได้กินดอกกระเจียว โอ้ย มันจิบหายเบิดคะแนวนั่น เพิ่นก็พาชาวบ้านเฮ็ด แล้วก็ปลูกต้นไม้ ปลูกต้นไม้ ผู้ใดผ่านไปผ่านมาอยากไปเยี่ยมชมวัดโนนมะเขือก็ไป พระอาจารย์เพิ่นปลูกต้นไม้อยู่ในวัด เพิ่นปลูกต้นยาง ปลูกต้นแคน ต้นยาง ต้นแคน หมากม่วงสามฤดู ตอนนี้เพิ่นกำลัง ทราบข่าวว่าเพิ่นกำลังสิปลูกต้นมะเขือใหญ่เด้นี่ ผู้ใดอยากเบิ่งก็ไปเบิ่ง เพราะว่าหมู่บ้านนี่เป็นหมู่บ้านปลอดเหล้าถาวรนะ บ่มีร้านค้า ร้านขาย บ่มีคนเมา บ่มีร้านค้า ร้านขาย บ่มีคนเมา เสร็จแล้วก็พัฒนาอยู่หลายๆ เรื่อง พัฒนาอยู่หลายๆ เรื่อง โดยเฉพาะอยากให้ญาติโยมได้ไปเห็นว่า หมากม่วงสามฤดู เพิ่นสิเอิ้นอาตมาบ่อยๆ พระอาจารย์ มาแน่ มาแน่ มาเบิ่งหมากม่วงนี่ เพิ่นว่า หมากม่วงสามฤดู มีตลอดปี นี่ญาติโยมเพิ่นเฮ็ดเป็นตัวอย่างให้เบิ่งเด้ เฮามักกิน เฮาก็ต้องขยันปลูก บ่แม่นว่าเฮามักกินต้องมักซื้อ บ่แม่นจั่งซั้นได๋ เฮามักกินก็มักปลูก ขยันปลูกก็ได้กินดุ อันนี้เอามาเล่าสู่โยมฟัง แล้วก็ผู้ใดอยากไปเบิ่งไปชม ไปชมได้ แต่ว่าห้ามน้ำลายเหย หลายคนไปเบิ่ง ไปเบิ่งแล้ว ไปเลาะเบิ่งต้นบักม่วงแล้วก็น้ำลายไหล น้ำลายไหล อ้าว อันนั้นก็จั่งพิจารณา คันสิน้ำลายไหลก็ได้ เมื่อเฮาเป็นผู้ที่ขยันปลูก มันก็มีอยู่มีกิน โดยเฉพาะถัดมาบ้านก็ต้นยางนานี่ ต้นยางนาบ้านเฮา เพิ่นปลูกได้ 3 ปี 5 ปี โอ้ ต้นใหญ่ส่ำแข้ง บ่น่าเชื่อ หลายคน ปลูกมันก็บ่ใหญ่ดอก เอ้ย ปลูกมันก็บ่อันนั้นดอก มันตาย นี่ จั่งว่าอยากให้ญาติโยมไปเบิ่ง เฮ็ดจั่งเพิ่น แต่อย่าเฮ็ดจั่งเพิ่น คันเฮ็ดเป็นนี่รับรอง มันต้องได้ผล แต่ถ้าเฮ็ดบ่เป็น มันบ่ได้ผล มันต้องศึกษา มันต้องเรียนรู้ มันต้องเข้าใจ มันต้องใส่ใจ ขยันหมั่นดูแลรักษา เพียรพยายาม ให้น้ำให้ปุ๋ย ดูแล คล้ายๆ คือจั่งว่าต้นไม้นี่มันก็ฮู้จัก มีความรู้สึกนึกคิดเด้ คันคนเอาใจใส่ดูแล มันก็คือจั่งใหญ่ไว แต่ถ้าประเภทมันเกิดตามธรรมชาติ ก็คือตามธรรมชาติ ญาติโยมก็ลองไปสังเกตเบิ่ง ยามเฮ็ดไร่ไถนาคือกัน หว่านข้าวหว่านกล้า ดำนา คันประเภทหว่านแล้วก็หนีไปกรุงเทพฯ จ้อย ถ้าแต่มาเกี่ยวเอาโลดนี่ มันก็เกี่ยวได้อยู่ มันก็เป็นเม็ดข้าวคือเก่าอยู่ แต่ว่ามันได้บ่หลาย แต่ถ้าเพียรพยายามเบิ่งสังเกตเรียนรู้ วิเคราะห์วิจัย ปีนี้เฮ็ดจั่งซี้ มันผลออกมาเป็นจั่งซี้ ปีก่อนนี่เฮ็ดจั่งซี้ ผลออกมาเป็นจั่งซี้ ปีหน้านี่สิเฮ็ดลองเบิ่งจั่งซี้ มันสิออกมาจั่งใด มันต้องมีการจอบการซ้อม มีการวิเคราะห์วิจัยวินิจฉัย พินิจพิเคราะห์ นี่เอิ้นว่าเฮ็ดด้วยความฉลาด เฮ็ดด้วยความสังเกตการณ์ มันก็สิเกิดปัญญาขึ้นมา นี่แหละอาตมาเคยเว้าแต่ก่อนว่า เป็นชาวนามันจะต้องมีปริญญา ต้องเป็นชาวนาที่มีปริญญา มันจั่งสิพัฒนาการเกษตรให้เจริญได้ บ่แม่นว่าเฮ็ดสักแต่ว่าเฮ็ด บ่แม่นว่าเฮ็ดอย่างที่เคยเฮ็ดมาจั่งใดก็เฮ็ดจั่งซั้น ที่เว้านี่ หลายท่านหลายคนอาจสิว่า โอ้ย พระครูเกษมนี่เว้าคือเนาะ เว้าปานเพิ่นเฮ็ดเป็น ก็สิมีอยู่เด้ อาตมาว่า แต่ความจริงอาตมานี่เป็นลูกเป็นหลานชาวนา ใหญ่มาก็เฮียนเฮ็ดไร่เฮ็ดนานำพ่อนำแม่ นำป้านำลุง สิขี้คร้านงอมืองอเท้านี่ รับรอง เพิ่นบ่ให้กินข้าวฮ่วมพา ถ้าหากว่าบ่ได้เฮ็ด บ่ได้เฮียน ก็สิบ่จักวาดเว้า แต่ว่านี่ เอิ้นว่าเป็นชาวนามืออาชีพ เฮ็ดมาตั้งแต่เก็บหญ้าออกจากก้อนขี้ไถเป็น เอาส่ำนี้ล่ะ ตั้งแต่เข้าโรงเรียน ป.2 ป.3 นี่ ยามพ่อไปไถนาคาดนาสิหว่านกล้า ต้องไปเก็บหัวหญ้า เฮ็ดแนวหยังบ่เป็นก็เก็บหัวหญ้า เก็บออกจากตากร้า เพราะว่าสิหว่านกล้า ต้องบ่ให้มีหญ้า จั่งได้ไต่เต้าขึ้นมาหัดหลกกล้า หัดหาบกล้า ให้พ่อให้แม่ดำนา หิ้วกล้า หิ้ววิธีใด เวลาสิดำนา ถอดกล้า ถอดจั่งใด พุ้นได้ ต้องเฮียนมาแต่พุ้นโยม จั่งว่า เมื่อเฮาเฮียนฮู้เฮ็ดเป็นแล้ว มันก็สิมีความเข้าใจ เอาละ เป็นว่าทุกสิ่งทุกอย่าง ถ้าหากว่าเฮาศึกษาเรียนรู้ มันก็สิมีประสบการณ์ โดยเฉพาะการเรื่องปลูกป่า เรื่องปลูกป่าของวัดโนนมะเขือที่ได้กล่าวถึงมานี่ เป็นสิ่งที่เฮาทั้งหลายทุกคนควรจะใส่ใจพิจารณา นำไฮ่นาเฮา ท่งนาเฮา หม่องใดมีที่พอสิปลูกต้นไม้ได้ ถ้าทุกท่านทุกคนพิจารณา หม่องนี้ กกไม้ต้นนี้มันมีอยู่แล้ว ควรสิจงไว้ ให้มันเป็นต้นไม้ประจำไฮ่ประจำนา อย่างขี้ร้ายก็ได้เพิ่งพาอาศัยฮ่ม แต่ว่าคนเฮาในยุคสมัยซุมื้อนี้บ่คิดสิปลูก คิดสิปลูกต้นไม้นี่มีน้อยแฮง แต่ส่วนมากมีแต่ มันเป็นฮ่มตัดออกซะ ต้นม่วงนี่มันก็บังเฮือนก็ตัดออกซะ อิหยังทำนองนี้ก็เลยเบิดต้นไม้ ต้นไม้ใหญ่ๆ ประจำหมู่บ้าน เช่นว่าต้นม่วง ต้นม่วง ต้นขาม ต้นขี้เหล็ก ต้นซำสา ต้นไม้ใหญ่ๆ ในยุคสมัยแต่ก่อนนี่ มัน สิฟ้องด้วยภาพเลยว่า ต้นม่วงใหญ่ๆ นี่มันก็บ่งบอกถึงว่าหมู่บ้าน หมู่บ้านนี่เป็นหมู่บ้านมานาน เป็นหมู่บ้านเก่าแก่ สังเกตเบิ่งต้นไม้ก็พอสิฮู้ อาตมาเมื่อต้นเดือนนี่ ไปเห็นอยู่จังหวัดอุดร ไปพ้อกกมะม่วงกะสอ โอ้ ได้สามโอบ ใหญ่สูงเนิ่งพร้อม แต่ว่าบ่มีง่าหลาย แต่มันก็บ่ตาย คิดเบิ่งว่าแม่ใหญ่อายุ 92 ปี ยังเว้าได้องอาจเลยว่า ผู้ข้าเกิดขึ้นมาก็เห็นกกม่วงต้นนี้มันอยู่จั่งซี้ล่ะ ก็ได้มาเก็บหน่วยมันกินอยู่แต่คราวเป็นเด็กน้อย ลาวว่า นี่ก็แสดงให้เห็นชัดเจนว่าต้นม่วงต้นนี้มันหลายร้อยปี แสดงว่าบ้านนี้ก็เป็นหลายร้อยปีมาแล้ว ทางกรมศิลปากรมาสันนิษฐาน อิฐที่มีพระธาตุเก่าแก่ผุพังอยู่หั่น เขาวินิจฉัยออกมาแล้วว่าบ่ต่ำกว่า 400 ปี นี่ญาติโยมทั้งหลาย มันก็รู้สึกว่าสิบาลานซ์กันกับกกม่วง อันนี้เว้าสู่ฟังเรื่องต้นไม้ต้นไร่ เพราะฉะนั้นก็ฝากไว้เป็นข้อคิดกับท่านผู้ฟัง ว่าแท้ที่ดินของเฮา ที่นาของเฮา หม่องใดพอสิปลูกต้นไม้ถาวรก็ปลูก หรือว่าหม่องใดพอสิปลูกต้นไม้ที่เอามาใช้มาสอย แนวที่มันกินได้ รั้วกินได้ วัดนาหนองทงเพิ่นก็ปลูกสวนสมุนไพร ทุกอย่างที่มันเป็นยา ทุกอย่างที่มันกินได้ ถ้าหากว่าเฮาฉลาดเฮ็ด ขยันเฮ็ด มันก็มีใช้ มีอยู่ มีกิน เอิ้นว่ามีห้างสรรพสินค้า มีซูเปอร์มาร์เก็ตอยู่หน้าบ้าน ใกล้บ้าน มันก็ดี แต่ว่าเดี๋ยวนี้ โอ้ย ป่าช้าก็เบิดต้นไม้ ป่าอื่นๆ ก็เบิดต้นไม้ ป่าช้าซุมื้อนี้บ่มีต้นไม้ใหญ่พอสิได้ส้นฮ่มแล้ว เบิด ก็เพราะว่าเฮาบ่มีการปลูกต้นไม้ทดแทนนะ บ่มีการปลูกต้นไม้ทดแทน อันนี้ก็ลบมาเรื่องบิณฑบาต การทำบุญตักบาตรก็ฝากไว้ เว้าไว้ให้ฟังแล้วก็ได้นำไปคิดพิจารณา ญาติโยมทั้งหลายก็เพื่อสิได้สืบสานปณิธาน วัฒนธรรมประเพณีอันดีอันงาม มาถ่ายทอดไว้ให้ลูกให้หลานของเฮาได้สืบทอดเจตนาพระพุทธศาสนาต่อไป ถ้าหากว่าไทเฮาทั้งหลายบ่ได้ซอยกันสืบสานปณิธานไว้ วัฒนธรรม ประเพณี อิหยังต่างๆ ก็สิสุดสิสวยไปนำเด้ ถ้าหากว่าเฮาบ่สืบทอดไว้เพื่อลูกเพื่อหลาน มันก็สิเบิดไป สั้นไป หน่อยเข้า หน่อยเข้า ผลสุดท้าย วัฒนธรรม ประเพณี ก็สิเบิดไป เสื่อมไป สูญไป จั่งว่าอนาคตเป็นเรื่องที่จะต้องคิด ชีวิตเป็นเรื่องที่จะต้องศึกษา ปัญหาเป็นเรื่องที่จะต้องแก้ไข จิตใจเป็นเรื่องที่จะต้องระวัง เฮาสิเพิกเฉยมองเฉยบ่ได้ ต้องซอยกันพัฒนา ถ้าเฮาซอยกันพัฒนาแล้ว โดยเฉพาะอย่างยิ่งเรื่องเกษตรพอเพียง ถ้าหากว่าเฮามีความขยันพอ มันก็สิได้ประโยชน์เพิ่มขึ้น โดยเฉพาะอย่างยิ่งในยุคปัจจุบันนี่ ความเจ็บไข้ได้ป่วยก็มีมาหลาย อาการเจ็บไข้ได้ป่วยของคนก็มีโรคหลายชนิดหลายแนว เนื่องมาจากการอยู่การกินของอาหารที่บ่ปลอดภัย นี่ก็มีเพิ่มขึ้น ถ้าหากว่าเฮาอยากเป็นผู้มีอายุยืน ถ้าหากว่าเฮาอยากเป็นผู้มีอายุยืน ก็ต้องรับประทานอาหารที่ดี ลอดสารพิษ จั่งสิยืนได้ อาหารดี เป็นแนวใดอาหารดี อาหารดี ตามหลักอนามัยโลกเพิ่นก็บอกว่าอาหารสะอาด แต่ว่าซุมื้อนี้อาหารสะอาด ผัดปนเปื้อนสารเคมี นี่ล่ะ ถ้าสิเว้าไปแล้วก็เอิ้นว่าอาหารบ่สะอาด ถ้าอาหารนั่นปนเปื้อนสารเคมี ก็เอิ้นว่าอาหารบ่สะอาด เมื่อรับประทานอาหารนั่นเข้าไปมากๆ แล้ว ก็เป็นเหตุเป็นปัจจัยให้สะสมไขมัน ให้อ้วน แต่ว่าบ่มีกำลังวังชา นี่เป็นต้นเอิ้นว่าอาหารที่มีสารปนเปื้อน ถ้าอาหารดี สมควรที่จะเป็นอาหารที่เหมาะสมกับร่างกาย กินแล้วก็ให้ได้ประโยชน์ต่อร่างกาย ให้ประโยชน์ต่อร่างกาย บ่มีโทษกับร่างกาย บ่มีพิษ บ่มีภัย บ่มีผลข้างเคียง อันที่จะให้เกิดโรคในภายหลัง จั่งสิเอิ้นว่าอาหารดี อากาศดี ที่เฮาใช้หายใจเข้าออกก็เพราะอากาศ ต้องการอากาศที่บริสุทธิ์ปราศจากลมพิษใดๆ ทั้งสิ้น เพราะหัวใจคนเฮาต้องการอากาศเข้าไป เพื่อสูบฉีดโลหิต ไปหล่อเลี้ยงอวัยวะต่างๆ ในร่างกายให้ทำงานตลอดเวลา อากาศบริสุทธิ์เฮ็ดให้รู้สึกสดชื่น มีความสุข อายุยืน ดังนั้น ญาติโยมทั้งหลายต้องเข้าใจว่าอากาศดีนี่ มันเป็นเหตุเป็นปัจจัยเฮ็ดให้อายุยืนนะ ลมหายใจนี่เอิ้นว่าอากาศ ชีวิตคนเฮาสิขาดจากอากาศ ลมหายใจแม้แต่นิดเดียวบ่ได้ ขาดนิดเดียวบ่ถึงขั้นตาย แต่มันก็เมื่อย บ่เชื่อลองกลั้นใจจัก 10 นาทีเบิ่งแม่ใหญ่ นั่นล่ะ เพิ่นจั่งว่าให้มีอากาศดี ตื่นมื้อเช้ามา ค่ำมา ก็อย่าสิกวาดขี้เหอะมาจูดมาสุมอูดกัน บางบ้านอาตมาไปเห็น ค่ำมาหนึ่ง สอง ตื่นขึ้นมาหนึ่ง ก็กวาดขี้เหอะมาสุม มาเผา ควันอูดเฮือนใต้เฮือนเหนือ กุ้มเบิดบ้าน หันใจก็สิบ่ออก อันนี้เอิ้นว่าทำร้ายสุขภาพเจ้าของคักๆ ในเมื่อหายใจเอาอากาศที่บ่ดีบัด เห็นบ่ พวกอยู่ใกล้โรงงาน มีเป็นโรคปอด เป็นโรคผดผื่นในผิวหนัง ก็เนื่องมาจากอากาศเป็นพิษ ซั่นเด้ อันนั้นคือมันรุนแรงนะ อาที่สามมันก็คืออารมณ์ อารมณ์ดี ผู้ที่มีอารมณ์ดี อารมณ์ร่าเริง อารมณ์แจ่มใส มีความสุขกายสบายใจ เป็นผู้ที่มีอารมณ์ขุ่นมัว ก็สิเกิดความหงุดหงิด งุ่นง่าน ฉุนเฉียว เกรี้ยวกราด นอกจากนั้นแล้วก็ยังมีผลต่อระบบการทำงานของอวัยวะต่างๆ ภายในร่างกาย ให้เสื่อมนะ คนที่อารมณ์บ่ดีนี่ หนึ่ง เห็นง่ายๆ ละ คนที่อารมณ์บ่ดี หนึ่ง เป็นเหตุเป็นปัจจัยเฮ็ดให้แก่ก่อนวัย ผิวพรรณบ่ผ่องใส ผิวพรรณบ่ดี เรื่องอารมณ์ แล้วก็เรื่องออกกำลังกายนี่ก็เป็นปัจจัยหนึ่งคือกัน การออกกำลังกาย เช่นว่า แล่นยามมื้อเช้า วอล์กกิ้ง จั่งซี้นะ อาตมาก็เห็นญาติเห็นโยมผู้เขาเจ้ามีเวลา หรือว่าใส่ใจเรื่องสุขภาพตนเอง ตื่นแต่เช้า เพิ่นสิมีเวลาลุกแล่นออกกำลังกายระยะทางกิโล 2 กิโล 3 กิโล 5 กิโล 6 กิโล ตามมีความสุขภาพแข็งแรง ก็พัฒนาไปเรื่อย แต่บางคนบ่มีเวลาซั่นก็แล่น แล่นหยัง แล่นยามมีเวียก เช่นว่าแล่นไล่งัวไล่ควายลงกล้า นี่ก็เอิ้นว่าแล่น ได้ออกกำลังกายคือกัน แต่ว่าออกกำลังกายในลักษณะไปไล่งัวลงกล้านี่ มันอารมณ์บ่ดี เพราะหยัง เพราะมันมีอารมณ์บ่ดีพร้อม ก็ยังบ่ทันเต็มร้อย แต่ได้ออกกำลังกาย นี่ เอามาเล่าสู่ฟัง พ่อแม่พี่น้องญาติโยมทั้งหลาย เอาอย่าลืม มื้ออื่น งานคณะสงฆ์อำเภอเขมราฐ ก็มีงานพระราชทานเพลิงศพ ที่วัดนาสะแบงนะ วัดนาสะแบง ตำบลหนองนกทา อำเภอเขมราฐ จังหวัดอุบลราชธานี เพิ่นสิมีงานพระราชทานเพลิงศพ ในวันที่ 28 ทางสถานีวิทยุ อาตมาก็ได้ชวนเอาลูกเอาหลาน จักสิแม่นจักสิได้จักคนดอก ก็สิได้ไปตั้งโรงทานน้ำแข็งใส โรงทานกาแฟสด และน้ำดื่ม ที่วัดนาสะแบง ตำบลหนองนกทา อำเภอเขมราฐ ในมื้ออื่น ศรัทธาญาติโยมพี่น้องชาวตำบลหนองนกทา หรือว่าชาวอำเภอเขมราฐ หรือว่าอำเภอใกล้เคียง ผู้มีศรัทธาประสาทะมีเวลา ไปร่วมในงานพระราชทานเพลิงศพ พระอธิการกอง สิริจันโท คืออดีตเจ้าอาวาสวัดนาสะแบง ตำบลหนองนกทา อำเภอเขมราฐ เพิ่นได้มรณภาพลงเมื่อวันที่ 14 ธันวาคม 2559 ที่ผ่านมา ก็เลยสิมีพิธีพระราชทานเพลิงศพขึ้นในวันที่ 28 พฤษภาคม คือมื้ออื่น อันนี้ก็เพื่อเป็นการรำลึกนึกถึงคุณงามความดีที่พระอาจารย์เพิ่นได้สั่งสมอบรมมา แล้วก็เป็นการแสดงออกซึ่งความสามัคคีของคณะสงฆ์ ก็จึงประชาสัมพันธ์แจ้งข่าวมา ให้ศรัทธาญาติโยม พ่อแม่พี่น้องญาติโยมทั้งหลายได้ทราบ ได้ทั่วถึงกัน ได้อนุโมทนา แล้วก็งานเข้าปริวาสกรรมปฏิบัติธรรมที่วัดป่าฉิมกลางบรรพต บ้านซับใต้ หมู่ 6 ตำบลพญาเย็น อำเภอปากช่อง จังหวัดนครราชสีมา ในวันที่ 5 ถึงวันที่ 14 มิถุนายน 2560 ขึ้น 11 ค่ำเดือน 7 สำหรับนี่กะ พระสงฆ์สามเณรรูปใดที่สนอกสนใจที่จะเดินทางไปเข้าปริวาสกรรมปฏิบัติธรรมกะขอนิมนต์ หรือว่าศรัทธาญาติโยมสาธุชนท่านใดอยากร่วมเป็นเจ้าภาพถวายภัตตาหาร พระสงฆ์สามเณร อุบาสกอุบาสิกาผู้ที่ไปเข้าปฏิบัติธรรม ก็แจ้งความประสงค์เป็นเจ้าภาพถวายภัตตาหารได้ที่คุณพ่ออำพล หมายเลขโทรศัพท์ 091 569 9659 และ 080 019 559 สำหรับผู้ที่สนอกสนใจ สำหรับรายการภาษาคนภาษาธรรมนำชีวิตในมื้อนี้กะสมควรแก่เวลา อาตมาภาพ พระครูเกษมพิษ โสภณ ผู้ดำเนินรายการในค่ำคืนมื้อนี้ ก็ขอยุติรายการไว้เพียงส่ำนี้ ขอให้ศรัทธาญาติโยมสาธุชนทุกท่านได้เจริญศีลเจริญธรรม มีความสุขกายสุขใจ ในตั้งแต่มื้อนี้เป็นต้นไป บุญใดกุศลใดที่ได้สั่งสมอบรมมา ก็ขอให้ศรัทธาญาติโยมสาธุชนทุกท่านเป็นผู้ที่มีศีลดี มีสมาธิดี มีปัญญาดี ทุกขณะจิตทุกขณะอารมณ์ ดับทุกข์ได้แก้ปัญหาได้ง่ายๆ ในที่ทุกสถาน ในกาลทุกเมื่อเทอญ ขอเจริญพร